今日有个重要消息要话俾大家听，我同你都继承咗大笔遗产啊！我讲紧嘅系非物质文化遗产，简称非遗。呢啲都系前人留俾我哋一啲好重要、好珍贵嘅宝藏。吓，非遗有咩用啊？当饭食咩？冇错啊，有啲非遗真系食得、唱得、仲玩得。奶茶、粤剧同花牌全部都系非遗。近年人人都开始讨论非遗，但点样先为之非遗？系咪样样怀旧嘢、传统嘢都算数呢？你可能发现头先提过嘅嘢当中，好多听落都系啲地道香港嘢。冇错啊，非遗嘅其中一个特点就系佢同一个群体或者社区嘅身份认同有关。非遗都一定系由社区、群体同个人去实践同传承。例如渔歌系因为有渔民传唱，所以先传承到落去。同样，菠萝包系因为有好多香港嘅面包师傅整，同大家有份一齐食，所以先得以延续。所以你食菠萝包都算系有份帮手传承紧非遗噶。而非遗另一个重要嘅概念就系佢一定牵涉人同过程。首先，如果冇人去实践，非遗就冇办法传承落去。相反，相比非遗，历史文物靠物件本身而存在，但非遗就唔可以啦。好似长洲太平清照咁，就凝聚咗好多长洲居民同心合力，先至可以举办到呢个一年一度嘅盛事。而透过人一代传一代呢个过程，传统就可以继续传落去。所以人同埋传承嘅过程系非遗嘅核心。在过程入面，工艺、技能、传统习俗等等嘅知识都可以延续落去。在非遗传承嘅过程入面，传承者都因应咗时代嘅转变而不断咁创新，所以非遗是一个不断演化嘅过程嚟嘅，亦都系一个活生生嘅概念。例如纸扎铺入面，依家都会见到好多新型嘅扎作啦，咁亦都一啲创新嘅例子。又或者盘菜由新界围村传统嘅食物演变成近年大家喺喜庆聚会经常见到嘅菜式啦，甚至加入咗鲍鱼啊、海鲜一类创新嘅食材。咁呢啲都俾大家睇到咧，非遗系喺度演化紧嘅。哇，听落非遗定义好似好广泛噃。其实非遗主要可以分为五大种类，包括口头传统同表现形式，例如客家话、潮州话咁；表演艺术，好似粤剧、舞狮、舞麒麟；社会实践、仪式同节庆活动，包括天后诞、盂兰盛会、太平清照；有关自然界同宇宙嘅知识同实践，好似凉茶、传统历法咁。仲有传统手工艺，例如扎作技艺、木雕刻技艺同广彩制作技艺。喺香港非遗名单入面，我哋有480个非遗项目。你日常食紧嘅嘢、着嘅衫、讲嘅语言、参加嘅活动、睇嘅表演，其实都可能有非遗嘅元素。下集我哋一齐再从感官出发，睇睇日常生活中嘅非遗啊！